안녕하십니까. 반갑습니다. 네, 저희 태양벽난로 제품을 구입해 주셔서 정말 감사의 말씀 드리겠습니다. 저희가 세종시에 와서 하세 노노 샌다이 135 제품을 시공을 했습니다. 오늘 시공 과정을 지켜보셨는데 지켜보신 소감이 어떻게 되시는지요? 뭐 이렇게 추운 날 오셔서 고생해주고 또 이렇게 멋지게 해주셔서 감사합니다. 그렇죠. 이 제품을 구입을 해주셨는데 네. 구입을 해주신 계기가 혹시 어떻게 되시는지요? 제가 인터넷으로 이제 인터넷 쇼핑몰에서 검색을 하다가 네. 카페에서 중고 제품 파는 걸 한번 봤어요. 그랬다가 이제 이 제품을 보고 일단 디자인도 독특하고 기존에 나와 있는 것들하고 그리고 또 이제 유리로 이렇게 돼 있어서 입체감도 있고 그래서 이걸 이제 한번 상담을 받았었죠. 그리고 이렇게 그 난로는 처음 사용하시지만 이 세종시의 굉장히 아름다운 주택에서 추운 겨울 따뜻하게 나시고 자제분과 아내분과 행복하고 건강하게 겨울 잘 나셨으면 좋겠습니다. 이렇게 정말 어려운 인터뷰 해주셔서 감사합니다. 감사합니다.